အားလုံးပဲမင်္ဂလာပါရှင်ဆီယမမန်နှင်းဖွဲရေးသားထားသည့်နှောင်ဖွဲ့ခြင်းဆိုတဲ့ဝိထုတော်လေးတစ်ပုဒ်ကိုဖတ်ပြပေးခြင်းပါတယ်ရှင်တလေးဆန်မွေးတဲ့ဆိုတာတန်ရုံးစင်အပူရှာတာပဲကို့အပူကိုရှာတာပဲအဲ့ဒါကြောင့်ကျမအိမ်မှာဘာကောင်းမှမမွေးဘူးဟုဒေါက်ခင်မြိုင်အမြဲပြောလို့ရှိသည်တရိစံချစ်တတ်သောအပြူကြီးစင်းရင်တွင်ဒေါက်ခင်မြိုင်မပါပေထို့ကြောင့်သူ့အိမ်တွင်သူ့စကားအတိုင်းမိသည့်တရိစံမြမမွေးသလိုသူ့ခြံတဲ့အိမ်နဲ့အမတ်မထင်ရောက်လာတတ်သောအနီးအပအိမ်များမှခွေးများကြောင်များကိုတွေ့လျင်လဲချက်ချင်းမောင်းပြင့်နှင်ပြင့်ချောင်းလန့်ပြင့်လုံတက်လေသည်မိဘနှစ်ပါးခြံရစ်ခဲ့သောအုံညာနှစ်ထပ်အိမ်တွင်ဒေါက်ခင်မြိုင်နှင့်အတူညီမဖြစ်သူဒေါက်ခင်လေးတို့မိသားစုလည်းနေထိုင်ကြသည်ဒေါက်ခင်လေးကမုံဆုမတအူးဖြစ်ပြီးသမီးတစ်ယောက်ရှိသည်သမီးကေတီကကြောင်မပီးခင်ရှင့်နေလေးတူနှင့်အိမ်ထောင်ကြပြီးသားလေးဖိုးပြည့်ကိုမွေတော့သူတို့အိမ်တွင်ဒေါက်ခင်မြိုင်အပါအဝင်မိသားစုဝင်၅ဦးရှိလာသည်အသက်အကြီးဆုံးလည်းဖြစ်ပြီးအနေတီသောဒေါက်ခင်မြိုင်ကိုတအိမ်သားလုံးကယူသေးတယ်မှုရှိပါသည်အပြူကြီးပြီပြီးအရာရာတွင်ဇီသားကြောင်တတ်သည်ကိုလည်းနားလေခွင့်လုတ်ကသူဩဇာပေးသည်မြလိုက်လျောနာခံကြသူတွေကြီးဖြစ်သည်ကေတီအိမ်ထောင်ကြကစားကဒေါက်ခင်မြိုင်ဤတူတမက်ဖြစ်လာသောရှင့်နေလေးထုံထုံဤဥပဒေစာအုပ်အချို့ကြွက်ကြိုက်ခံရသည်ထုံထုံကသူ့စာအုပ်များကိုကြည့်၍နှံ့မျောတတ်သယူကျုံမရဖြစ်ပြီးကြွက်ရန်ကကာကွယ်ရန်အတွက်အိမ်တွင်ကြောင်တကောင်လောက်မွေးချင်ကြောင်းဒေါက်ခင်မြိုင်ကိုအရေးဆိုဘူးသည်ဒေါက်ခင်မြိုင်ခေါက်ခါခါလဲခါခါနှင့်ချက်ချင်းညင်းဆိုသည်ကြောင်တော့မွေးဖို့စင်မကူးပါနဲ့မောင်ထုံထုံရဲ့ကြီးကြီးကကြောင်သေးနဲ့လည်းမခံနိုင်ဘူးကြောင်ချင်းနဲ့လည်းမခံနိုင်ဘူးကြောင်တန်းကြိုက်တာလည်းမခံနိုင်ဘူးကြွက်ရံကဝေးချင်ရင်တော့ကြွက်ထောင်ချောင်းနဲ့ထောင်မိရင်ဝေးဝေးသွားပြစ်ဒါပဲရှိတယ်ကြောင်တော့မွေးလို့မဖြစ်ဘူးဒေါက်ခင်မြန်ဤတင်းတင်းပြတ်ပြတ်အပြောကြောင့်ထွန်းထွန်းဘာမှမကွန်ဝန်တော့ချေပြောတာပဲရမှာမဟုတ်ဘူးလို့ဟိုတိကေတိထံမှတိုးတိုးတိတ်တိတ်အတန်ထွက်လာပြီးမကြခင်ထွန်းထွန်းတယောက်တံဘီရိုတလုံးပြေးဝဲကသူ့စာအုပ်မှန်သည်မြတံဘီရိုရဲထဲရိတိမ့်ဆဲချင်းအမှုသာပြုနေလေတော့သည်ဒေါက်ခင်လေးတယူတရစိုက်ပျိုးထားသောတက်ခွပန်အိုးများအခိုးခံရတော့ကလည်းဒေါက်ခင်လေးမရဲတရဲပြောဘူးသေးသည်တခိုးကခြံစည်းရိုးကြော်ဝင်ပြီးအမျိုးကောင်းတက်ခွတွေမှအေးအေးဆေးဆေးရွေးခိုးသွားတာမမမြန်ရဲ့အိမ်မှာခွေးလေးတစ်ကောင်သာရှိရင်ခုလိုဖြစ်မှာမဟုတ်ဘူးဘာတော့ကြီးကခွေးမွေးကျင်သေးလို့လားတော်ပါ၏ခွေးများတော့ငါကစိတ်နာလွန်းလို့ငါတငယ်ချင်းမတ်ပူလေးခွေးယူပြန်ပြီးသေးသွားတာညီမမိမှာပေါ့အဲ့ဒီခွေးကသူ့ခွေးအဲ့ဒီခွေးကိုလည်းသူ့မှာချစ်လိုက်တာတုံလို့ခွေးနေမကောင်းတာကိုပြုစုပေးရင်ခွေးသွားနဲ့သူ့လက်နည်းနည်းချစ်မိသွားတာတခါလေလူပါခွေးယူပြန်ယောဂရပြီတေပါယောလာငငယ်ရွယ်ရွယ်နဲ့ခုခေတ်ကတော့ကာကွယ်ဆေးတွေပါတယ်ရှိနေပါပြီတရိษံဆံအောင်ပြပြီးထိုးထားလို့ရတယ်တဲ့တော်ပါတော်ပါဘယ်တော်ဝါပဲဖြစ်ဖြစ်အိမ်မော်ရောက်လာရင်တန်ရောစင်ကတွေ့အောင်မှာငါအခုဘာတန်ရောစင်မှာမတွေ့ကျင်တော့ဘူးဘာဒုက္ခမှလည်းမခံကျင်တော့ဘူးအပူမချခြင်းလို့အပြူကြီးလုံနေတာအေးဒေါက်ခင်လေးတည်လဲခွေးမွေးဖို့ကိစ္စထမဟာဝန်တော်တစ်ဖြင့်ထိုအချိန်မှစ၍နှစ်အတန်ကြာသည့်အထိဒေါက်ခင်မြိုင်တို့အိမ်တွင်မြည်သည့်အိမ်မွေးတရိษံဤအရေးအယံကူမြမမြင်ရပေဒေါက်ခင်မြိုင်ကတန်ရုံးစင်မတွေ့ခြင်းဘူးအပူမချခြင်းမူဟုတွင်တွင်ပြောနေပေမဲ့သူတူမကေတီမွေးသည့်မြေဖိုးပြည့်ကိုတော့သူတော်တော်ချစ်သည်တော်တော်တန်ရုံးစင်ကြည့်သည်ဒေါက်ခင်လေးကေတီကိုမွေးစဉ်တုန်းကဖာသီဘာသာနေခဲ့တဲ့လောက်ကေတီကဖိုးပြည့်ကိုမွေးတော့သူ့မှာဥပေက္ခမပြုနိုင်ခလေးကိုမြှုပ်ဟဲချော့ဟဲခြီဟဲပိုးဟဲလှုပ်လာလေသည်ခလေးကတွတ်တီးတွတ်တာပြောတတ်သည့်အရွယ်ရောက်တော့လဲခလေးပြောသည်မြသဘောအကြကြီးကြကအနေတီသောအပြူကြီးမှာတပြုံပြုံဖြစ်နေခဲ့သည်ကျောင်းနေသည့်အရွယ်ရောက်ပြန်တော့ဖိုးပြည့်ဤအရေးကိစ္စမှန်သည်များကိုစိတ်ဝင်တစားရှိပြီးဖိုးပြည့်စံနာကိုဖြည့်စီပေးရင်အလိုလိုက်ရင်အကြိုက်ဆောင်ရင်တဖြည်းဖြည်းနဲ့ဖိုးပြည့်သည်ဒေါက်ခင်မြန်ဤတဲညာနုဖြစ်လာလေတော့သည်တညက်နေကောင်းငင်ရန်တွင်တင်ညူများကြောင့်အုံပြလျက်ရှိသောတညက်နေသုံးနှံကြောင်သားလေးမောင်ဖိုးပြည့်သည်သူတို့လမ်းထိပ်ရှိသူ့ဆရာမနေအိမ်တွင်ကျူရှင်တက်အပြီးကြောင်လေးတစ်ကောင်ကိုရင်ခွင်နဲ့ပိုက်လျက်အိမ်ပြန်လာသည်အယောင်မွဲမွဲအမွေးကျဲကျဲနံရိုးပေါ်ပေါ်နဲ့အယုတ်ဆူးဆူးကြောင်ပေါက်စာလေးကိုရုတ်တရက်မြင်လိုက်ရတော့ထောက်ခုံမတက်လမ်းဖြန့်သွားသူကဒေါက်ခင်မြန်ဖြစ်သည်အမလေးငါမြည်လက်ထက်ကဘာကောင်လေးတဲ့ကြောင်ကဖျားဖျားဘေးကကောက်လာတာလဲဖိုးပြည့်ရဲ့ဖိုးပြည့်ကကြောပေါ်အိတ်ကိုပခုံးထက်မှချွတ်ပစ်ပြီးက
ก็เลยทำมอทายุจังเลี้ยงกูเป่ามอเต็งกันอัตตาปุตตะเบี้ยก้าวลาดาหมอบ่าวพามยังเย่เสียมาสิกาตาตาจังลาดาบะเฮ้จังลาดาหูละบาลูผู้จังลาดาดงตาตาไม่จริงลูกอารูโดที่เอ็มมาจังเป็นหลงกับมวยอารูเลยเปล่าที่จังเลียเต็ดตาเสียก้าวหน้าพามยังเย่ตัวเอ็มยังจังหาก่อนจันทร์ได้มวยอะไรตัวเอ็มตัวกูโน้ตได้เจ้าค่ะจะช้าจังลีกาอัดเดินดูสูจ่า ที่กองเรียกเงินส่งสู่เราไม่รู้ไหนตัวเป็นเราไม่รู้กองเงินไม่สู้ยาวพ่อแม่ยังจีบอะไรตัวเขมียเป็นยังลูกแต่เจ้าแต่ตาก็ตั้งหน้าลูกขอลาละแต่ตาไม่เหม็นเนาะพ่อแม่ตัวเขมียไม่มองจังตัวดีนี่บ้าอุ้งตาเย่หนูไม่ว่าเลยเจ้าขอลาบีตาก็เป็นเจ้าแม่ยังหนูว่าอุ้งได้มาเลยเปล่า ตาตาเต่าเต้หนูเรียตัวเนเน่ค่อยได้มาบ่พ่อแม่เอ๋ไปแก้มยาลีเร่เท่ใจตัวเต่าเต้เอลูมวยยาเร่เร่เสียมาเปียวเลยอเมริหนูได้บีมวยอุ้มลูเร่มาพี่ผู้มาพี่ผู้ตาจังดีเนี่ยจังเชนเนี่ยตีเนี่ยนะเปียบุไรพ่อแม่คุยไม่เปียวตาไม่จริงเลยพ่อแม่มีเงี้ยชุดตัวเวียนุโอกาสรู้สิมาจังดีสิเลยตาตามาไปไม่สิละอะลู ตุ้มยาสีมาสีแดงกูก็ไม่เสียละมาหูด่ะที่มาตาแต่ช้าก็เสียลูกจีน่าเปียวพ่อแม่เว็บบี้ไหมจังน้องไม่เอาเฮ้ยเฮ้ยแต่ตาจังไม่มวยจีเน่เป็นมวยน้องพ่อแม่เนาะโอ้ไม่เอาสูตรที่เคยได้ดอกเราคิดยังไม่เมียนากะเต็มีอัตมาลาโรพ่อพี่เมียนาลิงเงยตัวดีพ่อพี่เราคิดยังงูเมียนลงจะเช็ดแรงจีดีแต่เอาหนีโรนักแข่งกูเต็มเต็มเสียวกังวลตัวดี พ่อพี่รู้สึกเกาหลีบีพ่อพี่รู้สึกเกาหลีพี่มูลีชิดอไอเต็มพี่ดีพ่อพี่สนับยาโรมีพ่อพี่สนับยาเลนเต้นเอลองพ่อแม่มาซาพ่อแม่มาเปียวเวนักแข่งเต้นเซย์เวยิงไทยเนมีพี่ดีไปดูจุ้ยจุ้ยมาซาไปดูช่อช่อมาเปียวน้องส่งเต้นเอลองวันนี้ไปเล่นพี่ดีที่พ่อพี่รู้สึกเกาหลีดีที่ดีอะไรพ่อพี่ได้เวสซาเต็มที่ยาซาทำไมซาเจียวต้องอ่ะค่ะพ่อพี่ก็ วันมาบูเบ้แม่ดอกเขมยาอินเดียบูลาดีพ่อพี่ไม่ชอบหรอกดอกเขมยาชอบยาดีตีลูกเนี่ยเบ้น้องสาวน้องเลยอเมริกาตามแม่จังเลยเด้อเนี่ยไงบูเชตเพี้ยมีเชื่อหูเรื่องเนี่ยแม่ไปท้าดอจังดีกันเลยจะเกาดีอเบียวจีดอกเขมยาอีเอ็งกี่ฮาร์ดเวนอาจารย์เอ็งน้ำยาเนี่ยดูนิทานยันนิทานเว็บอเมริกาสีตัวเลยดี ไอ้หมอกูจังยาวลาโรดอกเขมเลก้าอันลูกเอชโซเซอเนียยาสองพี่ดีมันเนี่ยไปซาต้าอับีทุนนโนเกตีโรพบีโรก้าจังตัวยองตัวอดีตที่ทว่าความตัวเลยไอ้มาท้องเสียใจดอกเขมยายเนี่ยดอกเขมเลนนายยาวตาเจนดีทุกเอ็กฮะดอกเขมยายก้าจังเนี่ยเป็นตัวเอ็มยูมิโดมีดวงดาวที่มุกอบอยู่ดีตัวอยู่เต็มยาดอกเขมเลก้าข้าสิขยันดีนั่นไรเด็ดเต๋อตีนกันดีจังที่ก้าอันนั้นซ้อมไหม ยี่รู้จังสิ่งไม่ใช่จักรอเป็นไงรอเพื่อนมาบอกหมดแต่บีเต้ไปหาเลยลูกจะมาสิ่งอะไรลูกป้าแม่มาม่าแม่ยี่ที่กองลีก้ายาวซาสูรอมาตีตีลูกป้าเฮ้ยมิชิน้าเอ๋ลุ่มลอยยาวเนาะอมลีลีลีท็อกเฮลี่ยี่ยี่จังลูกป้าลาจิโอเพียงเสียงเอาเด็ดเด็ดชิลาบาทายาเดลูกอาลีมาเบียวจีโนบุฮึฮึฮึจะมาคุยกับจงไรป้าแม่มาม่า เปล่าเลยแม่หมอเพียงสองมีเต็มไปทาราเบ้ที่กองลิ้มแม่ไม่เท่ามิชิเนี่ยคุณสุขันยัยมั่วละฮอจิงาทำไมจะไว้บอกเตียนทาร์เลยงาจอดบ้านไปยาวตัวไปเลยลูกแค่เลยยี่ยี่จังโคซาทาร์ละลาจิเล่ลาจิเล่ที่มาเปย์ป้อนเนี่ยเบ้ลาบาบีมาม่าลาบาบีมิชิเนี่ยงาเล่นี่ลูกเล่นเปียวเสียจีเบ้เนี่ยงงาเราจุ้ยทายเนี่ยพาลูกโคซาญาละเลย ที่เราเข้าไปดีกันเลยไหมเนาะเราต้องเข้าส่วนเนาะไอ้ยัยเบ้ฮอร์รี่มาจีท่าทำยังไงอยู่แต่นี่แต่นี่เจ้าอาหมูเจ้าเกษาเจ้าวิยาวิสาลูกเอ็มพี่ส่วนนี้ด้านนี้เบ้เราเข้มยังไงเนาะยี่มาเนี่ยมาอาญานายาเป็นดีเสียเดียนายาจีเมย์ไม่ใช่หรอเบ้เราเข้มยังไงเนาะเอ็งยาวปีต้องลีลาเราจ้ารอมิเชตเก่าแต่ด้วยแต่มวยพิลาตีงาทำไมเนี่ยเจ้าสาวกูสาบี พ่อพี่ก็มาโกนในมือหูสูงยืดแต่ไม่ได้แต่เช่นท่าตอนนัวนู้นเลยเจนี่กูตายาพันยาลาตะเพียงว่าว่าผิวผิวผิลาตีไอผิวเนี่ยอันเนี่ยสัตว์ท่าตอนตัวอเมริกันเวก้าเลยทุกทุกเต้เต้เนี่ยเปียงเลยไอยองทวีลาตีพังอ๋อลีลงลู
ဝိုင်းဆက်နေသောသူမျက်လုံးပြပြကလည်းကြည်လဲ့နေသည်ရောက်စားကလိုပင်လီလီမွဲချောက်ချောက်အယုတ်ဆူဆူကြောက်ပေါက်စာလေးမဟုတ်တော့ပေတကယ်တာတာနာနာလှတာပါတာချစ်စရာကြောင့်ထီလေးတကောင်ဖြစ်လာသည်အနေအထိုင်အစားအတော့လဲစီကန်းရှိလာတဲ့ဖြင့်ဒေါခင်မြန်ဤညူဆူခြင်းမျက်မုံကျူးခြင်းကိုလည်းသိမခံရတော့ပေ တရိစံဆရာဝန်နဲ့ပြသား၍လိုအပ်သည့်ကာကွယ်ဆေးများထူထားပြီးဖြစ်သည်ဖြင့်ဖိုးပြီးကကြောင်နှင့်ဆော့ကစားနေသည်ကိုလည်းဒေါခင်မြိုင်အလွန်အမင်းဟန့်တားခြင်းမပြုတော့တို့တော့မိရှိကိုတော့တိတ်မျက်နှာသားမပေးမိရှိကသူ့ခြေထောက်နားလာဆော့ကစားလျင်အရင်လိုကန်ကြောင်မပြစ်တော့တာပဲရှိသည်တကြိမ်တခါမြောက်ကောက်ယူပွေ့ချခြင်းမရှိအဲ့ဒီဆောင်တဲ့ရောက်လာ၍ ဟဲကြောင်လေးကလှလိုက်တာသူကမှတကယ်ဘလက်အန်ဝိုက်ဖက်ရှင်ဟုပြောလျင်အမလီမြေလေးဖို့ပြခေါ်လာတာလေပြောမရဆိုမရနဲ့ကြည့်နေရတာကျမကတော့ကြောင်မချစ်တတ်ဘူးဟုမလိုမလားပြောနေစေတခါမှာတော့ခေါင်းရင်အိမ်မှာကြောင်ဝါကြီးနဲ့မီးရှိတို့ရန်ဖြစ်ကခြံတောင့်တွင်တခွေခွေကြိုက်ကြသည်အမှန်တော့မီးရှိကကြောင်စွာသူများအိမ်ဝင်သူများခြံစီယိုပြီးအေးအေးဆေးဆေးနေပူစားလုံနေသောကြောင်ဝါကြီးကို ရန်သွားဆောင်၍ပြန်ပြေးအလာကြောင်ဝါကြီးကစိတ်ဆိုးပြီးဒီဘက်ခြံအထိကူးလာပြီးကြိုက်ကြခြင်းဖြစ်သည်။ဦးဆုံးဆတွေ့သူကဈေးသွားရန်အိမ်မှထွက်လာသောဒေါခင်မြိုင်ဟဲ့ဟဲ့လုံးကြပါအောင်လုံးကြပါအောင်ဟိုမှာကြိုက်ကုန်ပြီကေတီတို့ထွန်းထွန်းတို့ရေလာကြအောင်ဟဲ့ဒေါခင်မြိုင်အလက်တကြအော်သည်ကြောင်နှကောင်ကဒေါခင်မြိုင်တို့ခြံတောင့်တွင်တခွေခွေတခွန်းခွန်းနှင့်တဲကြီးမဲကြီးကြိုက်နေကြသည် ဒေါခင်မြိုင်အော်တန်ကြကြချင်းထွန်းထွန်းကရေချိုးကမ်းမှရေတပုံးဆွဲလာပြီးကြောင်ရှိရာကိုရေဖြင့်လှမ်းပစ်လိုက်သည်ဒီတော့မှကြောင်နှကောင်ကြောင်ချင်းကွဲသွားကမိရှိကအိမ်ထဲဝင်ပြေးသွားသလိုကြောင်ဝါကြီးကလည်းသူ့ခြံဘက်ပြေးထွက်သွားသည်ဖြင့်ရံပွဲပြင်းငိမ့်သွားလေသည်ဒေါခင်မြိုင်ကသာသွားစရာရှိတာဆက်မသွားနိုင်ပဲအိမ်ဘက်လှည့်၍အော်ပြောနေသေးသည်ဟဲ့အိမ်ကကြောင်ဘာဖြစ်သွားသေးလဲကြည့်ကြည
ที่ดีรู้ทุนนู้นหกจ้าบาร์จีมายอะไรเอ็งก็จังสุบาลักที่ดีถ้ามีเชียวอดีตมาเป็นไรเด็ดทั้งพ่อไปหกเด็กกูปีรอจีมายจะกาจีก็อันนั้นว่ามันลดตัวลงไปตุ้มยาจังกูอ่ะพี่เด่นในปานเนาะมีเชียวกันนานในวงทองยังตันยองสิตันยองสิตัวลาบินได้ดูเลยฮิฮิมีเชียวอยู่ยาวปีจังลูกอยู่พี่ปี ปีนี้ดูแลยาวไปพี่แต่เพียงมีเชื้อโรคเองเลยได้ไปพี่ตียาอุบัติเหตุเองมาเปลี่ยนแปลงตาไปแต่ขาดการเย็นเลยมาแต่ขาดเตียงมือเลยมาเปลี่ยนแปลงหลายแต่ตีเปลี่ยนหลายเลยตู้กบมาแต่ยาแต่เจ้าเนี่ยตัวซาตัวนารีเนี่ยไม่มาเปลี่ยนบุญอะไรอะไรก็รู้เลยมั้งจังเลยมั้งแต่ยังมีอะไรไปหูทุนทุนก็เกิดดีกูจุดจบยอดดี แต่ยังเล่มหูในยังเล่มหูแต่ยังแต่เจ้าเนี่ยเปลี่ยนแปลงแล้วมีเชื่อกูทุกเขมยังมีสินเอาแล้วดีที่บ้านส่วนนี้นู้จังจ้างยังได้เลยไหมเนาะที่นี่อาสาบิดตู้อ่ะเปลี่ยนไปมาทันเลยหรอยันนี่สาวน่าเลยตู้กูสะดวกแค่ไหนเทวีต่อไปทางไหนดอกทุกเขมยังทุกดอกอ่ะไม่กูอารมณ์ก็มาไล่น่ารู้ไหมยะจังซาจะไปกันยึดจะคว้าเนี่ยอ่ะแค่เนี่ยเทท่าเลยยาดีต่อไปลองแข่งทายาดอกมีเชื่อกันอ่ะแค่เนี่ยจ้าจ้ามันนี่ไหน ตัวต่อไปลองแข่งทายาดอกมีเชื่อกันอ่ะแค่เนี่ยจ้าจ้ามันนี่ไหนอ่ะเบียนทวดเชนตะเพียงแต่ยังยังอ่อดีแต่เชนลองตะขาโก้เลพียงก็เชิดดีวันก่อนนั่งจีเพียงน่าจินสว่าอ่อบีสันนับยาดีนี่นั่นเลยปุ๊บสูเลพียงดีมีดูมีอะไรอย่างรอรับไปแล้วยังมามาเมียเย่นานี่ลงรูปะขบาร์จีเมียเย่ตัวยาดียาวไปสูรอมาตากังมาบู ลูรังที่เจนนี่ปุ่นเจนนี่ปุ่นยาตีอะไรฮิฮิกี่ดีกูรอทักเขมยังก็มีสองทัวร์ดีบารองยี่จ้ากี่ดียูจูเปล่าบ้าจีเมียอะไรเฮ้เฮ้พ่อแม่มีเสียตั้งห้าบาทเลยลูกไปไล่ปานอแต่ตอนมีเสียกูเปล่าทารายปามเอ๋สอบยันลากเอ๋ลูกไปดูเนี่ยมาเลยยังไม่พินเอ๋ลูกพ่อพี่ก้าวไปบูซาบิสุรอทักเขมยังต้องมาขันไอโนบ้าเอ๋นี่โน่จังตัวแท้ตั้งอยู่ในเปลี่ยนไล นี่นู้นเป็นสิ่งกำพิมานะงาก็อันนี้ได้ทักเขมยังมีเสียงเปล่าหรอแค่แม่กันเนี่ยแต่ก็พูดไปจ้าดีมีเชื่อกันเลยมีเชื่อเป็นอเมริกาแต่ก็พูดไปไล่ตีเนี่ยแต่พี่เนี่ยวันนั้นอาญากระทรวงบอกยึดถือตัวไล่ตีมีเราจังกูจะเฉลี่ยเป็นไล่จีบอไม่ยอมรับเป็น
มิเชียสอบเปลี่ยนแล้วเนาะไปตัวเนี้ยมายังไม่พี่ผู้พี่เป็นสก้าส่งเอามาหมาเลยยะทุนยากะมิเชียลงว่าเอ็งเปลี่ยนมาละมันเนี่ยโมลินเลยยาวลามาไปหูเทนท่าจ้าตัวเลยยาวมาละแกนอกจากนี้เลยเปลี่ยนมาละจะนี่ลงจะยาวลงเปลี่ยนดีนอกจากนี้เลยเปลี่ยนมาละที่ลีเล่าจ้ารอจะเอ็งลงก็เสียบุลาดีดอกเข็มลิ้นเนี่ยเกิดดีรู้ก็มันนี่นายเอ็งอันนี้อันน่ะโหโหดีดีเช่าชาจ้าดี มิเชียมิเชียนี่เลยจะเจอเจอข้อจีดีโฮเมดีเมเมจ้าดีตัวต่อมิเชียแต่เด็กก็อาศัยอันนับยังนี่ดีจังหวะลูกเบบตัวกูแรงต้องสู้เกตต์พบีกันเลยตัวเบียนเห็นตัวโมงูแม่แม่พี่นี่ดีงานไม่เปล่าล่ะนี่นู้จังกังจูเบบิมเขาล่ะดอกเขมยังเอาหน่อยดอกอัดแต่งเพียงงอดีตัวต่อตัวเมียนากาเลยแต่เกิดไม่ชวนเปล่าล่ะ เนี่ยเป้เอี่ยวเวนอเลยมิเชลกังพากันเนี่ยปลาลามลาหูอัดเวนเนี่ยจะเดวเวนูเดวเวมันเนี่ยเล่นอ่ะมีคนนี่มันตีมันตายอยู่นี่ดีแต่บัดเด็กค่ะเอล่าเอาไว้ชอบมีบุตรไปต่อมาลงเด็กอ่ะยี่เลยอะไรกันสมัติพี่นี่ดีดีเอเยตมาเรียจังหน้าตีใจตาเรจีจีมีเย่จังหน้าเอเยเนี่ยอะไรส่งมาเลยดอกเขมยังอีเมียนาจีส่งมาตัวดี แต่ช่วยจ้ารอยิ่งจะทำอะไรอยู่จังหน้าให้ช่วยจ้าเอเร่จังหน้าปูรอยิ่งจะติดตายสูแล้วเว้ยเฮ้ยลงเดี๋ยวมาจ้ารอยิ่งไม่สบายดอกเป็นเนี่ยมันหกกับหกกันนี่ไม่มีสิ่งนั้นมาไม่ใช่ลาเปียวเนี่ยตัวก็รู้เสียเสียแล้วมาลงเดี๋ยวก็ต้องเข้มงวดใส่ใจสุยาดีดีแต่เวลาที่มีเสียก็เปียวในแต่เพียงแต่เองน่าลองนี่มันที่ทำดีเพียงกองดีไอ้ชิ้นจ้าแต่เป็นชาติพ่อพ่อกูเลยมาจากแค่นั้นจ้ายาดี ลูโซยเลยเย่ใจลูยาตาจังสุรเข็ดเด็ดทอกเคนลีก็เสียเลยมาเช่นตาสว่างนี้ดีผู้พี่ก็มีเชื่อกูแต่ที่ยาเดือบพี่จะชงชงกูดีผู้พี่งูรอทอกเคนยัยมาชิมกันมีเล่มกันมีผู้พี่ก็สาวกังกังมาเจอตัวตลูทอกเคนยัยเนี่ยทอกเคนลีดูกันเลยจีนี่จะกูเรียกก็แสดงด้วยลาเจงกูเป็นไม่ได้จ้าดีมีเชื่อเปล่าตัวดีกูยังมีเนี่ยพี่ดีเฉยก็เนี่ยเสียนายกูยังเชื่อบี เอ็นดูเอ็นด้าอาลองเอียบออกมาสาจิจะเวมาอดีตที่ชินีต่อเฉียงเพียดีทัวเฉียงด้วยจังหวะนี้ออกแต่งก็ได้เสียงยืนเดินในที่นี้กูยกใจเย่เผาเทียนไหลดีเฮ้เอียบอกยังนี่ต่อจะเข้มยังยอจะเข้มลีบะเอาคะแนนท้าทายดี นอกจากยิ่งทัดจ้ารอตีจ้าตัวบีเย็นนี้ต่อมีอะไรนี้ต่อสองสามนี้ต่อมีเชียร์อีออดันอาศัยมาพิจิตรกูตีไล่จ้าดีดอกเขมยังโน่ยี่มาเหนียวลงกระเดมบอมาเซงาอาจารย์จ้าดีเอ็งน่ะทวีปเอาถ้าก้าชียาตัวตัวเองชาวลาจ้าดีติดตาถ้าก้ากูสวยพลายดอกด้วยบาบีแต่ว่าจ้าอภิเษกเป็นงูดูเลยไทยนี้ต่อกูช่วยมีเชียร์อเมริมีเชียร์ไม่เบรดิชาวตัวเนี่ยเลยอารมณ์มาพิเศษกูเลยยาระเฮ ดอกเขมลีก็อ่านเตะไล่ตีดีวิ่งเกลี่ยตาวิ่งเกลี่ยอเมริกามีชีเปลี่ยนลาลีอ่านเรื่องกูวันไหนบ่แต่บ้าจ้าเด็กก็ตัดต้นเส้นขยี้ติดตาเด็กมาจีกูรอเจ้ามาช้าไปข้าฮ่าฮ่าทับไปแก่ดีมามีชีเปลี่ยนตัวบีต้องยังยังเด็กเด็กกับพี่ดีมีชีก็เอ็งเนี่ยวันมาลาเว่แต่มันแต่เล่นคนเรื่องงูดูเลยไทยนี่ดีลาลีวิ่งเกลี่ยตาเฮ้มีชีเปลี่ยนลาบีกู อ่ะบอกได้ด้วยไอ้ตัวทุนทุนนี่เกิดที่โรเลยเส้นลาจ้าดีตัวโรเลยวันนี้ตาลูกจีจังเส้นตัวอะไรจ้าเฮ้ข้อราชเชื่อมาแล้ววันเกิดตาเอ๋มิ่งกูไปตัวมั่งสูดอกเขมยังก็ชอบมองข้อต่อเลยมาละเกี่ยวกับเอ๋บ้าจ้าเด็กก็อยู่เพื่อนไปเลยเสียมาดอกเขมยังเอ็มเนี่ยบ้าจ้าเด็กก็ชอบเพื่อนไปต่อเลยมิเชก็ทายไม่ทายนี่ก็มีลงเอาไว้นานเนี่ยดอกเขมยังโน้กูอยู่จีนี่ดี หาคุมาเลยจังเด็กก็เป็นเช่นก็ยาวลามแม่ไม่ดีต่อพบีเอตันจังพบีเลี้ยงหนุ่มใหญ่ยานี่ยากูแล้วจีจ้าดีเขาบอกยี่มิเชนี่ไม่ได้ไม่ยังอายุจังลีเด็กก็มุ่งยังเงยเป็นสายท่าต่อเป็นโอเบกเวบีรักเขมยังนุกูเช่าจีนี่ดีกูตัวยาดีรักเขมลีก็มิเชกูไปเชียร์และกันเลยยามิเชก็อภัยมาเข้าไปนักกูสอบเยบีเป็นโอเบก็จังอันน่าด้วยตัวยาอยู่แต่ยาวยาวอันนี้เลยดี ภาพที่ตาเล็บมิเชอาลงกามิเชยีอภิโกมุกูน้ำมันเล็บเช่นเดียวกันด้วยทงทงกาตาฮาฮาออยดี
แล้วสุดท้ายเราไม่ใช่ก็ไม่มาคุยแล้วกูฮ่าฮ่าฮ่าหืมเฮ้ยล่ะอาลุงยี่อาเมริกันก็จะไปไหนทัวร์ล่ะดิพี่พี่จะเก็บเยอะล่ะพ่อพี่ก็ตัวเป็นยังไงกูไม่จริงจังอันต่อไม่ดีเก็บเอาตายเอ๋อตัวไม่มาเลยเกิดดีก็ทุนงูมีสองทัวร์จีโร่ไปเลยไม่ยอมละไม่ยอมเอริจังกูเดชะจีจังมามาจังมาอาเซ่ไม่ใช่ก็ตัวจังมาตัวขอลาบยาลาบยา ลูกว่าพี่ลูกเองเนี่ยเหมือนอะไรจีจีเมียงก็เล็กแค่มาแล้วเล็กแค่มาแล้วไม่ตีลูกเลยจีจีเมียงเล็กแค่เองเนี่ยเหมือนไหมแล้วไม่แค่ยังจะชาตัวเมลูเปลี่ยนเลยละขมยาอาลุงยี่เมียงลงนี่ก็ร็อกเคียงเมียงแทนสูบเบียวยาวสีลาเบียโนร็อกเคียงเมียงอีเมียงน่ะก็งูเมลูเย่เมลูพี่ตัวดีพ่อเมียก็ร็อกเคียงเมียงอีลักกูสวยกันลอยยังยังเล็กแค่ไปไล่ป่าพ่อเมียงเนาะเล็กแค่ไปไล่ป่าหูเดินเดินเปลี่ยนเลยดีร็อกเคียงเมียงก็เส้นยืนยูสาบ
แล้วเขามาลูกเปล่าเลยเนาะน้องพ่อใหญ่เนาะตอนเขามาน้องใส่หนีดีอารมณ์ง่าเลยตอนเขามาพาเปล่าเลยหูน้าส่วนหนีจ้าดีงามินิขันได้ใส่หนีบีมาตอนเขามาอีแต่ทว่าลาดีเอามาทุกข์ทุกข์งาก็พาตาย้อนเสียงมาทำไม่ชาเจมูพาอาบูมาทำไม่เข้าใจน้องบ่าวลูกเปล่าทายเนี่ยอะคู่เราง่ากูจะบูบีจะบูอาบูรีเป็นหนีจ้าบีมีเอ็งเลยพ่อใหญ่ก็สาเลยอาบูกู เป็นอะไรหมดเลยงานเลยไม่ติดเอาเฮ้ไม่ติดเอาพ่อแม่เลยไม่เปลี่ยนเนาะไม่รู้ตัวพ่อไม่รู้ตัวพ่อตอนเขียนยังก็เปลี่ยนเปลี่ยนสู้ๆแต่ก็บอกมาช้ากันแน่แท้ๆก็ตัวเอกแค่เสียตัวแต่ยุ่ยๆเศร้าตัวเลยรอดีไม่ใช่มันเอามาเป็นตอนเขียนเลยอีอาจารย์ลุงลุงกูเลยแต่เสร็จเหตุจ้าเลยยาดีลาลาลาไม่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 นักกังลุงนะนักกังลุงนะน้าชาวละคนในละกันจ้าตัวเอกค่ะ จ้องอภัยมิเชจ้องอเมย์เพื่อนเนี่ยจ้องตาแต่ไม่ชอบกังปาวเองต่อจ้องมีตาสูจีเธอสูดีอภิวจีตอกเขียนยาอีเอ็งเนี่ยเชียงวันเนี่ยเป็นโอโจเป็นโอจ้าแต่เบียวตาบ้าเขาบอกมิวดูสกสารีเอชินิจัดดีกูแล้วตอนเล่นลามยาด้วยมีจ้ายาดีเอ็งนี่จริงเลยก็รอบอภูมิชาจีเนี่ยอภิวีชาไม่ชาโรเลยแต่เบียวจะมาจีบาลาหูยอยยี่เยี่ยมอันนี้จ้าเลยดี มันเนี่ยพูดช่วยเอ็มยูดีโน้มบ้านัทท้องเสียชีน่าเสียบีเรตด้วยอารมณ์กูจีดูมีอะไรเต็มมาเลยสิ